의사들이 말합니다. 기침과 가래가 오래가는 사람들은 거창한 보약보다 이것 하나를 먼저 먹어야 한다고. 바로 생강입니다. 생강은 너무 흔해서 효과를 과소평가하는 경우가 많습니다. 하지만 연구에 따르면 생강의 진저롤은 기관지 염증을 가라앉히는 속도가 인삼 성분의 10배에서 15배나 빠르게 나타났습니다. 도라지처럼 비싸지도 않습니다. 홍삼처럼 오래 끓일 필요도 없습니다. 생강은 몸을 따뜻하게 해 기도순환을 열어주고 떫은 맛이 가래를 끊어내는 데 결정적인 역할을 합니다. 그렇다면 어떻게 먹어야 할까요? 첫째, 생강꿀. 이 조합은 염증을 줄이고 목을 부드럽게 만드는 데 가장 효과적입니다. 둘째, 생강차를 하루 2잔. 추운 날 기침이 심해지는 이유는 기관지가 차갑게 식기 때문입니다. 따뜻한 생강은 기관지를 다시 열어줍니다. 셋째, 아침 공복에 한 조각. 위장 순환을 열어 몸 전체를 데워주는 효과가 있습니다. 의사들은 말합니다. 감기 오래 끌면 약이 아니라 몸을 따뜻하게 해주는 음식을 먼저 챙겨라. 도라지보다 싸고 인삼보다 빠르고 약보다 부작용이 적은 것. 바로 생강 한 조각입니다. 오늘 기침과 가래가 있다면 따뜻한 생강부터 시작해보세요.